สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี้คือว่านแก้โรคลมชัก หรืออีสานเรียกโรคบ้าหมูหั่นละ ขอขอบบุญขอบคุณสวนสมุนไพรอยู่สารคาม ที่เพิ่นแบ่งปันว่านแก้โรคลมชักนี้มาให้ขยายพันธุ์เนาะพี่น้องเนาะ หรือมันไผมีญาติพี่น้อง เป็นโรคลมชัก กะขอเชิญเด้อพี่น้องเด้อ ทักมาลองเบิ่งพี่น้อง เพื่อมีประโยชน์ต่อท่าน สำหรับท่านที่กินยายังบ่เซาบ่หาย อยู่ดีๆ กะเกร็ง โตเกร็ง กัดลิ้นเจ้าของ บางคนได้เอาซ้อนงัดปากเพื่อบ่ให้กัดลิ้น บางคนเป็นแฮงพี่น้องเอ๋ย บางคนนี่เป็นลมชักบ่อยเด้อพี่น้องเอ๋ย ขึ้นรถขึ้นลา ขับรถขับลาก็อันตรายเด้อพี่น้องเด้อ เป็นโรคลมชักนี่ แม่นไผมีญาติพี่น้องเป็นกะทักมาลองเบิ่งพี่น้องเอ๋ย เพื่อมีประโยชน์ต่อท่าน เพิ่นสามารถช่วยไปบรรเทาอาการได้อย่างดีเด้อพี่น้องเด้อ ทักมาทางเฟซผมนั่นแหละพี่น้องเอ๋ย เฟซผมกะเสน่ห์ อิ่มบุญสุนี่แหละ หรือที่โทรมาก็ได้พี่น้อง เพื่อมีประโยชน์ต่อท่านเนาะพี่น้องเนาะ หรือบ้านท่านเคยใช้ในใด กะคอมเมนต์มาบอกกันได้พี่น้องเด้อ หรือบ้านท่านมี กะหาเฮ็ดลองเบิ่งพี่น้อง ถ้าบ้านท่านมีว่านแก้ลมชักหรือลมบ้าหมูนี่ กะให้เฮ็ดกินลองเบิ่งเด้อพี่น้องเด้อ เพื่อมีประโยชน์ต่อท่าน เฮ็ดกินแนวใดตาเสน่ห์ วิธีกินวิธีใช้ ให้เอาไปดองเหล้าเด้อพี่น้องเด้อ ดองเหล้า ดองเหล้ากินไปสักระยะหนึ่ง อาการพวกลมชักของท่านจะบรรเทาเบาบางหรือดีขึ้น พวกโรคลมชักนี้ห้ามกินคือ พวกหมูเด้อพี่น้องเด้อ ปิ้งหมู ทอดหมู ผัดหมู มันจะแพ้เด้อพี่น้องเด้อ แพ้เกี่ยวแก่กับพวกลมชักเนี่ยมันจะแพ้กันเด้อพี่น้องเด้อ พิษไว้ง่าย พิษสำแดงหั่นละ พวกของคาวต่างๆ กบ เขียด ปลาไหล ของคาวห้ามกินเด้อพี่น้องเด้อ เพราะมันจะกระตุ้นเฮ็ดให้ลมบ้าหมูของท่านนะชักบ่อยขึ้น หรือชักแรงขึ้นเนาะพี่น้องเนาะ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงทุกท่านครับผม ขอบพระคุณครับ